วัสดีค่ะทุกคน เป็นจั่งใดแหน่จ้า ปีใหม่หลังปีใหม่มาแล้วค่ะ 2 มื้อเนาะค่ะพี่น้อง กะสุขสำบายดีทุกผู้ทุกคนเนาะค่ะพี่น้อง ปีใหม่แล้วกะขอให้ทุกคนมีแต่ความสุขเนาะค่ะพี่น้อง คิดหวังสิ่งใดก็ให้ประสบความสำเร็จเนาะค่ะ ค่ะ มื้อนี้ไปห้างค่ะพี่น้อง ใกล้บ้าน อยู่ลีมา ซูเซินค่ะพี่น้อง ไปได้บักกอมาหน่วยใหญ่ๆ พี่น้องนี่ บักกอเหลือง บักกอสุกพี่น้อง หน่วยอย่างใหญ่เลยค่ะ พัพยานะคะเนี่ย อยู่ห้างลีมา ผู้ใดอยากได้ไปซื้ออยู่ห้างลีมาเด้อค่ะพี่น้อง เบิ่ง อันนี้ยังบ่ค่อยสุกดีปานใดค่ะพี่น้อง เหลือง เดี๋ยวเอาไว้ให้มันสุกค่ะพี่น้อง สงสัยสิมาจากประเทศทางสเปนค่ะพี่น้องนี่ หน่วยอย่างใหญ่เลยพุ้นน่ะ หน่วยอย่างใหญ่เลยพี่น้อง อันนี้หน่วยนี้ยังบ่สุกปานใด เดี๋ยวเอาใส่ตู้เย็นไว้ให้มันสุกอีกจัก 3-4 มื้อพุ้นล่ะค่ะ จั่งสิสุก แล้วก็อีกหน่วยหนึ่งค่ะพี่น้อง อันนี้เหลือง เหลืองละ อันนี้สงสัยอันนี้สิสุกละมั้ง เดี๋ยวมาผ่าเบิ่งค่ะพี่น้อง หน่วยอย่างใหญ่เลยพี่น้องนะ สองหน่วย สองหน่วยอย่างใหญ่เลย หน่วยอย่างใหญ่ หน่วยละ 25 โครนค่ะพี่น้อง 25 โครนก็ประมาณเท่าใดฮะ 100 กว่าเนาะ 100 กว่าบาทบ้านเฮาหน่วยหนึ่งนะ หน่วยหนึ่งนะพี่น้อง อยู่ลีมาทูสันเมื่อเช้านี่ ไปเห็น พอดีไปซื้อดอกไม้ค่ะพี่น้อง ก็เลยไปเห็น เดี๋ยวมาผ่าเบิ่งค่ะพี่น้อง เดี๋ยวมาผ่าหน่วยนี้เบิ่งค่ะว่ามันสิเหลืองสุก มันสิหวานบ่ค่ะ มาค่ะพี่น้อง เดี๋ยวมาผ่าเบิ่งเลย อุ้ย อันนี้สุกแล้ว อันนี้สุกแล้วพี่น้อง เม็ดอย่างหลายเลย นี่พี่น้อง เม็ดอย่างหลายเลย เดี๋ยวมาเอาเม็ดมันออก เดี๋ยวมาซิมเบิ่งค่ะพี่น้อง เหลืองบ่เละค่ะพี่น้อง เดี๋ยวเอาเม็ดออก เม็ดออกเลย เอาเม็ดออกค่ะ เดี๋ยวเอาเม็ดออกค่ะพี่น้อง เดี๋ยวมาชิมเบิ่งค่ะพี่น้องนี่ ผ่าออกแล้ว ผ่าออกแล้วพี่น้อง หวานเจี๊ยบเลยพี่น้อง หวาน สุกกำลังพอดีพี่น้อง บ่เละ